రీజన్ ఏంట్రా? అంటే అంటే ఎక్కువ సౌండ్ వస్తుంది. ఎక్కువ సౌండ్ వస్తే కవాసకి Z900 2024 మోడల్ ఇది. ఇది యమహా MT-09 2018 మోడల్ ఇది. దీనికి వచ్చేసి కస్టమ్ ఎగ్జాస్ట్ అయితే ఇన్స్టాల్ చేసింది. అండ్ దీనికి కూడా సేమ్ ఫుల్ సిస్టమ్ కస్టమైజ్డ్ ఎగ్జాస్ట్ అయితే ఇన్స్టాల్ చేసాం. ఈ రెండు బైక్స్ కి వాల్వాట్రానిక్ అయితే ఇన్స్టాల్ చేసింది. విత్ వాల్వ్ వితౌట్ వాల్వ్ సౌండ్ కంపారిజన్ అయితే చేద్దాము. ఫస్ట్ మన Z900 2024 మోడల్ క్లోజ్ చేసి అయితే బండిని స్టార్ట్ చేద్దాం. బై ది వే దీని స్టాక్ ఎగ్జాస్ట్ కూడా ఇట్లాగే సౌండ్ చేస్తుంది, అంటే వాల్వ్ క్లోజ్ చేసినప్పుడు. ఇప్పుడు వాల్వ్ అయితే ఓపెన్ చేద్దాం. ఇదే సౌండ్ డిఫరెన్స్ అయితే. ఇప్పుడు MT-09 సౌండ్ అయితే విందాము. ఇప్పుడు మన డ్రాగన్ సౌండ్ అయితే చూద్దాం. ప్రెసెంట్ అయితే వాల్వ్ క్లోజ్లో అయితే ఉంది. ఇప్పుడు వాల్వ్ అయితే ఆన్ చేద్దాం. సూపర్ క్రేజీ అలా. ఈ రెండిటి సౌండ్ లో ఏ సౌండ్ నచ్చిందో కామెంట్ సెక్షన్ లో చెప్పండి.